자, 울트라 MC 노민방송 구독, 좋아요, 댓글 팍팍 주세요. 그리고 저와 려와 사랑해 주시는 만큼 노민방송도 응원 팍팍 해주세요. 오케이. 마음에 안은 한 번 더 하고. 잘했네. 한 번 더 해도 돼. 뭐라 할 말이 없어서. 본인 노래 부르다가 해도 되고. 아직 청춘을 부르는 내용만 같습니다. 안녕하세요. 울트라 MC 노민방송 구독, 좋아요, 알려드립니다. 많이 사랑해 주세요. 어떡해. 자, 한 번 갈게요. 연기야. 이건 연기야. 자기 개인기로 하는 거니까. 자, 갈게요. 준비하시고. 울트라 MC 노민방송 구독, 좋아요, 댓글 팍팍 주세요. 그리고 저 아직 청춘 부르는 여와도 많이 많이 사랑해 주시는 만큼 노민방송도 많이 많이 사랑해 주세요. 감사합니다. 감사합니다. 오케이. 됐어. 됐어. 너 노래 둘 다. 나 노래가.